ลมเข้าสิใช้ภาวนาพุทโธ พุทโธก็ได้ ผู้เคยใช้พุทโธก็พุทโธโลด ผู้เคยใช้ยุบหนอพองหนอก็เอาโลด ผู้เบิ่งลมเข้าลมออกซื่อๆ ก็เอา หรือสิบ่ต้องฟังเสียงหยังเลยก็ได้ เสียงอาตมาดังขึ้น เว้าขึ้น ฟังอยู่ไกลๆ เป็นเสียงไกลๆ แต่ตั้งใจมาอยู่กับลมหายใจเข้าหายใจออกกับพุทกับโธ หรือสิบ่จั่งซั้น บ่ต้องสนใจ เอาสติมาวางไว้หู เสียงดังขึ้นกระทบหู เงียบ ดังขึ้นแล้วก็เงียบ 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 บ่ต้องสนใจว่าเว้าอิหยัง อันนี้ก็เป็นบุญคือกัน ก่อนอื่นก็ต้องขอแสดงความชื่นชมยินดี อนุโมทนาสาธุกับเจ้าภาพ โยมแม่อุเรื่อง โยมพ่อบุญเกื้อ บุตรวงศ์ โยมแม่ทองวัน สมมุ่ง โยมแม่นวลจันทร์ ศรีวะเสาบ่เนี่ย โยมแม่ถวิล เกื้อกูล พ่อสมจิต มูลตระกูล โยมแม่ยุพิน บุญลุ พร้อมทั้งลูกหลานญาติพี่น้อง เมิดสู่ผู้สู่คน มื้อนี้เฮาตั้งอกตั้งใจสร้างกองบุญกองกุศล เพื่ออุทิศส่งไปถึงบุคคลอันเป็นที่รัก ส่งไปถึงผู้มีพระคุณ ผู้มีพระคุณ คำนี้ คันเฮานำมาใส่ใจ นำมาคบมาคิด นำมาพิจารณา มันเป็นคำเว้าสั้นๆ หนึ่งดอก แต่มันหากมีคุณมีค่าหลาย คนในโลกปัจจุบันที่มันมีปัญหา มันเดือดร้อน หากินบ่กุ้มสบกุ้มปาก บ้านเมืองขาดระเบียบวินัย ไฟไหม้โลกไหม้สังคม ก็เนื่องจากจิตใจคนขาดคุณธรรมคำหนึ่ง ที่เอิ้นว่ากตัญญูกตเวที มื้อนี้ญาติโยมทั้งหลาย โดยเฉพาะเจ้าภาพ ตุ้มพี่ตุ้มน้อง ตุ้มลูกตุ้มหลาน สร้างกองบุญกองกุศล เพื่ออุทิศส่งไปถึงบุคคลผู้มีพระคุณ ก็แสดงออกถึงความกตัญญูกตเวที พระพุทธองค์เพิ่นบอกว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทีเป็นเครื่องหมายของคนดี กตัญญูคือฮู้คุณ ฮู้บุญคุณของผู้ที่เพิ่นเฮ็ดบุญเฮ็ดคุณกับเฮาไว้ก่อน นับตั้งแต่พ่อแม่ ครูบาอาจารย์ ปู่ย่าตายาย กตเวที ฮู้จักตอบแทน คนสิฮู้จักบุญคุณพ่อแม่ก็ยากอยู่เด้ บางเทื่อฮู้จักบุญคุณแล้ว แต่บ่ฮู้จักตอบแทนก็มี คันฮู้เทิงบุญคุณ ฮู้เทิงตอบแทน มันก็แสดงว่าเป็นคนดี 100 เปอร์เซ็นต์ ง่ายๆ เลยโยม คิดเล่นๆ คิดตื้นๆ บ่ต้องคิดเลิกเว้าเลิก คือโยมพ่อออกเพิ่นมาถามหว่างก่อนสิขึ้นมาเทศน์ หนังสือเขาเขียน อาตมาก็ว่ามันตอบจั่งใดก็ได้ แล้วแต่ผู้ใดสิคิดจะตอบ แต่ในความหมายที่อาตมาสิเว้าถึงนั้น ตื้นๆ ง่ายๆ แม่ออกพ่อออกลองคิดเบิ่ง อย่าเชื่ออาตมาเด้ คิดนำซะก่อน คันมันบ่แม่นก็เถียงในใจได้ เนื่องจากอาตมากลับไปสิเถียงวิจารณ์กันว่ามันบ่แม่นก็ได้ บ่บาปดอก เพียงแค่ว่ากตัญญู ฮู้คุณพ่อแม่ หาทางตอบแทน ส่ำนี้ แม่ออกว่าบ้านเมืองมันสิเป็นจั่งใด สมมุติว่าลูกทุกๆ คน ลูกไผก็ตาม ผู้หญิงผู้ชายก็ตาม สิยากสิจน สิร่ำสิรวย สิขี้ร้ายสิงามจั่งใดก็ซ่าง แต่ว่ามีความฮักพ่อฮักแม่ กตัญญูต่อพ่อต่อแม่ พ่อแม่เลี้ยงมาพาใหญ่ บ่กล้าแม้กระทั่งสิคิดว่าพ่อแม่ฮักลูกบ่เท่ากัน คิดเห็นบุญเห็นคุณ คันเพิ่นฮักบ่เท่ากัน เฮาก็คือสิบ่ได้ใหญ่มาปานนี้ ป้อนข้าวป้อนน้ำ ป้อนยูกป้อนยา เช็ดขี้เช็ดเหยี่ยว ตบผ้าขี้วีผ้าอ้อม ป้อนยูกป้อนยา คันเพิ่นฮักบ่เท่ากัน เฮาก็คือสิบ่ใหญ่มาปานนี้ เพียงแต่คิดว่าพ่อแม่ฮักบ่เท่ากันก็บ่กล้าคิด บ่ต้องเว้าถึงสิเว้าออกมาเป็นคำปาก ให้พ่อแม่ต้องเจ็บช้ำน้ำใจ การกระทำทางกายก็เกิดขึ้นบ่ได้ คันใจมันบ่คิด เพียงแค่นี้กตัญญูต่อพ่อต่อแม่ นึกถึงบุญคุณพ่อแม่ บ่กล้าสิคิดแม้กระทั่งว่าพ่อแม่ฮักลูกบ่เท่ากัน มันสิดีส่ำใดญาติโยมว่า สิเฮ็ดบ่ดี ออกนอกบ้านนอกเฮือน สิไปอยู่ต่างบ้านต่างอำเภอต่างจังหวัด แม้ฮอดไปต่างประเทศ สิเฮ็ดหยังแนวมันบ่ถูก เฮ็ดอันใดแนวมันบ่แม่น บ่กล้าเฮ็ด บ่กล้าทำ ย้านพ่อแม่เสียใจ ย้านคนเว้าให้พ่อแม่เป็นทุกข์ ลูกคันคิดได้จั่งซี้ มันเป็นยอดคนแล้วเด้ นอกจากกตัญญูต่อพ่อต่อแม่ กตัญญูต่อถิ่นฐานบ้านเกิด อันนี้ก็ตัวหนึ่ง คันคนกตัญญูต่อถิ่นฐานบ้านเกิด บ้านเกิดเมืองนอน บ้านฝังสายแห่ บ้านแพสายบือ ก็คือบ้านโพนข่าเฮาเนี่ย อาตมานั่งเบิ่ง เบิ่งโบสถ์ เบิ่งกุฏิ กำลังเฮ็ดศาลาใหญ่ คือศาลาบ่นี่ กุฏิบ่นี่ คันเฮาบ่ฮักบ้านเจ้าของ บ่กตัญญูต่อบ้านเจ้าของ มันสิมีได้บ่แนวหมู่นี้ มันมีบ่ได้ คันคนกตัญญูต่อบ้านเจ้าของ ศักดิ์ศรีเกียรติภูมิ ที่ปู่ย่าตายายสร้างมาทำมา ลูกเต้าเหล่าหลานจะต้องรักษา แล้วก็ต้องเฮ็ดให้ดียิ่งขึ้น รักษาไว้แล้วก็เพิ่มเติมให้ดี บ้านนั้นสังคมนั้นก็เกิดความเจริญรุ่งเรือง บ่เพียงแค่วัตถุบัด คันถ้าหากจิตใจมีศีลมีธรรม มีความกตัญญูต่อถิ่นฐานบ้านเกิด ความเป็นระบบระเบียบ ความสะอาดสะอ้าน ความเคารพกันในผู้หลักผู้ใหญ่ แม่ป้าพ่อลุง น้าบ่าวน้าสาว ลูกหลานให้ความเคารพนับถือ เว้าจากับผู้ใหญ่อ่อนน้อมอ่อนโยน เป็นเกียรติ เป็นความภาคภูมิใจของสังคมชุมชนที่เฮาอาศัยอยู่ อันนี้เพียงแค่กตัญญู หลวงปู่พุทธทาสเพิ่นเว้าคำหนึ่งว่า กตัญญูช่วยโลกให้รอดได้ อาตมาเชื่อหมดใจเลยเด้ กตัญญูอย่างเดียวซ่อยโลกให้รอดได้ สิกิน สิใช้ ทรัพยากรของโลก มองเห็นคุณ มองเห็นค่า มองเห็นประโยชน์ ใช้สอยอย่างประหยัด บ่ฟุ่มเฟือย บ่ถลุงให้มันหมดไป ทุกอย่างเห็นคุณเห็นค่าหมดเลย พระอริยเจ้า ญาติโยมเคยนึกเห็นอยู่บ่ พระอานนท์ โยมพระราชินีถวายผ้าเพิ่น พระเจ้าแผ่นดินบ่เห็นด้วย ส่อถามเอาไปใช้หยังแหน่หลายๆ จั่งซี้ บ่ได้ใช้ผู้เดียว ไปแบ่งพระองค์นั้น องค์นั้น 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 400 500 องค์แบ่งให้หมด แล้วผ้าเก่าล่ะ ผ้าเก่าเอาไปเป็นผ้าปูนอน ผ้ากั้นเพดาน ไล่ไปเรื่อยๆ จนผ้าถูพื้น จนผ้าเช็ดเท้า จากผ้าเช็ดเท้าเอามาโขกมาตำไปผสมกับขี้ดินเหนียว เอาไปฉาบไปทากุฏิ พุ้นน่ะ เห็นคุณค่าของสิ่งของที่ใช้ นั่นก็คือความกตัญญู เชื่ออีหลี คันแม่นว่าเป็นพระเป็นเณรเฮาจั่งซี้ พ ผ้าไตรจีวร คันเฮากตัญญู เห็นมันถิ่มนำขี้ดินขี้ดอน เก็บไปไว้ในที่เหมาะที่ควร คันมันสิใช้บ่ได้ สิเฮ็ดจั่งใดก็ได้ แต่บ่ให้คนเหยียบคนย่ำ เอาไปฝังก็ได้ สมัยซุมื้อมันบ่ได้เอามาฉาบกุฏิดอก สิฝังดินก็ได้ ไว้มุมใดมุมหนึ่ง เหง้าไม้เหง้าไร ให้กกไม้ได้ดูดได้กิน แต่บ่ยอมให้คนย่ำ บ่ให้สัตว์เดรัจฉานเหยียบย่ำ ขี้ใส่เยี่ยวใส่เป็นเด็ดขาด คันส่ำนี้ก็ส่ำกับยกผ้ากาสาวพัสตร์ ธงชัยของพระอรหันต์ไว้ในที่สูง คันจิตสำนึกมีจั่งซี้ ใจที่อยู่กับพระพุทธพระธรรมพระสงฆ์ อยู่กับบุญกับกุศลนี่ มันสิมีอยู่เนืองๆ มีอยู่ตลอด ในเมื่อจิตใจเป็นจั่งซี้ ความเจริญงอกงามทางด้านคุณธรรม มันก็ต้องตามมา เกิดจากศรัทธา ศรัทธานี่นำมาซึ่งเสบียง เห็นบ่ มื้อนี้คือกัน ลูกหลานของโยมแม่ใหญ่ศรีมูลตระกูล ได้รวมพี่รวมน้อง รวมลูกรวมหลาน หวังสิสร้างกองบุญกองกุศลเพื่ออุทิศส่งไปให้เพิ่น เฮาเฮ็ดหมดซุแนว เฮ็ดตามคำสอนพระพุทธเจ้า เฮ็ดตามคำสอนพระพุทธเจ้า ให้บุญที่เกิดจากการเฮ็ดบุญในเขตพุทธศาสนา เฮาบ่เฮ็ดบุญนอกเขตพระพุทธศาสนา คำว่าในเขตพุทธศาสนา เฮาก็จะมองภายนอก ก็จะเห็นในเขตวัดเขตวา เฮ็ดกับพระสงฆ์องค์ข้าเจ้า กับครูบาอาจารย์ อันนั้นก็ถืก นอกเขตพุทธศาสนาก็คือเฮ็ดกับต่างศาสนาไป กับคริสต์กับอิสลาม แต่คันมองมาในแง่ของความเป็นจริง อีกแง่หนึ่งมุมหนึ่ง เฮ็ดบุญในเขตพุทธศาสนา ก็คือเฮ็ดบุญตามที่พระพุทธเจ้าเพิ่นสอน บุญกิริยาวัตถุ 10 ใหญ่ๆ สาม ทาน ศีล ภาวนา โยมฮู้จักหมดซุคน อันนี้คือในเขตพุทธศาสนา ทาน ศีล ภาวนา อันนี้คือหน้าเขตใหญ่ๆ คันถ้าแยกย่อย ทาน ศีล ภาวนา อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ ฟังธรรม แสดงธรรม อุทิศส่วนบุญ อนุโมทนาบุญ ทำความเห็นให้ถูกต้องถูกตรง อันนี้คือเป็นไปในแนวพุทธตามคำสอนพุทธองค์จริงๆ สิเฮ็ดอยู่ท่งอยู่ท่า อยู่กลางป่ากลางเขา อยู่กลางตลาดตะลี่ ก็เป็นบุญในเขตพุทธศาสนาคือเก่า อีกแนวหนึ่งบัดนี้ คันบ่เฮ็ดตามคำสอนพระพุทธเจ้า พิธีต่างๆ ที่บ่แม่นแนวคำสอน ก็บ่ขอแยกลงไปสู่รายละเอียดชั้นละเอียดลงไป คันหวังเพิ่งสิ่งศักดิ์สิทธิ์ที่อยู่นอกตัว ต่อให้เฮ็ดในโบสถ์ สมเด็จมาเป็นประธาน มันก็เป็นบุญนอกเขตพุทธศาสนาอยู่ดีๆ เพราะว่านอกคำสอน แต่ว่าในมื้อนี้ ญาติโยมลูกหลานของโยมแม่ใหญ่ศรี เฮ็ดตามพระพุทธเจ้าบอก แนวใดแหน่ ตั้งแต่เตรียมการเตรียมงาน ทานก็มีในนี้ แบ่งข้าวแบ่งน้ำ เครื่องอยู่ของกิน แม้แต่บ่อนพักพาอาศัย ปูสาดปูเสื่อต้อนรับ ให้คำปากคำเว้า แนะนำปรึกษาหารือ ฮู้จักให้อภัย เห็นอกเห็นใจ ซ่อยเหลือเกื้อกูล แนะนำในสิ่งที่ถูกต้องดีงาม ฮู้จักให้อภัย บ่ถือโทษโกรธเคือง อันนี้เป็นทานแล้วเด้ ศีล สำรวมระวังกายวาจาใจให้เป็นปกติ ความคิดคำเว้าการกระทำ บ่ให้ไผต้องเป็นทุกข์ บ่ให้ไผต้องเดือดร้อน ย้อนความคิดของเฮา ด้วยความเว้าของเฮา ด้วยการกระทำของเฮา ภาวนาเฮ็ดให้เกิดให้มี ความดี ความงาม ความสงบร่มเย็น ความตั้งมั่นแห่งจิตแห่งใจ พอกพูนสติปัญญาให้ฮู้ให้เห็น หลักธรรมคำสอนของพระพุทธเจ้าให้ละเอียดลงไป คือโยมพ่อออก ที่เพิ่นมาถามปัญหา เพิ่นอ่านหนังสือแล้วก็นำไปคิดไปขบไปคิด เฮ็ดงานไปนำก็คิดไปนำ อันนี้แม่นบ่น้อ อันนี้ถูกบ่น้อ มันแม่นจั่งใดน้อ มันเป็นทางหนึ่งแห่งการบรรลุธรรมเด้ การใคร่ครวญพินิจพิจารณาธรรมวิจยะ บ่แม่นของเล่น คันเฮาเข้าใจแตกโป๊ะขึ้นมานั่นเป็นจั่งใด ก็ฮู้ยิ่งๆ ขึ้น ละเอียดยิ่งๆ ขึ้นไป สติปัญญาละเอียดขึ้นไปอีก อ่อนน้อมถ่อมตน ในสถานที่วัดวาอาราม ญาติโยมเข้ามา คำปากคำเว้าก็ระวัง สิลุกก็แตกต่างจากอยู่เฮือน สินั่งก็แตกต่างจากอยู่บ้าน สิอยู่ สิกิน สิเว้า สิจา ต่างกันกับอยู่บ้าน นั่นคือมีความอ่อนน้อมถ่อมตน เคารพในสถานที่วัดวาอาราม เคารพในผู้เฒ่าผู้โอ แม่ป้าพ่อลุง จนกระทั่งพระสงฆ์องค์ข้าเจ้า ในเมื่อคนที่มีความอ่อนโยนสำรวมระวังอยู่ สติมันมี มีสติ มีสัมปชัญญะ สมาธิน้อยๆ ประคับประคองอยู่ ปัญญาฮู้ว่าอันใดควรบ่ควร มันก็มีอยู่ มากบ้างน้อยบ้าง นั่นก็ขึ้นอยู่กับการฝึกการฝน การตั้งอกตั้งใจส่ำใด เห็นบ่ ฟังธรรมก็คือเวลานี้ ทุกคนตั้งใจฟังก็มี ผู้บ่ตั้งใจฟังก็ภาวนาไป มันก็เกิดประโยชน์ แสดงธรรม ญาติโยมซุคนกำลังเฮ็ดตัวอย่างที่ดีให้ลูกให้หลาน ให้บ้านให้เมืองเขาเบิ่ง การแสดงธรรมบางเทื่อมันก็บ่แม่นต้องเว้าให้กันฟังอย่างเดียว ตัวอย่างที่ดีนั้นมันมีค่ากว่าคำสอน เฮ็ดให้เบิ่ง ครูบาอาจารย์บางรูปบางองค์เพิ่นบ่เคยเว้าเลย เว้าน้อยที่สุด แต่สงบเย็นให้เห็น ลางเทื่อขลังกว่าผู้เว้าให้ฟัง ก็คือหลวงปู่ห้วยจั่งซี้ บ่เห็นเพิ่นสิเว้าพอปานใด โดนๆ อาตมามีโอกาสกราบเพิ่น เพิ่นก็เว้านำความสองความ ลางเทื่อก็เหลียวเบิ่งหน้าแล้วก็ยิ้ม ยิ้ม ยิ้ม แล้วก็แล้ว แต่ว่าคนจังหวัดศรีสะเกษ ผู้ใดบ่ฮู้จักเพิ่น ผู้ใดบ่เคารพนับถือเพิ่น เห็นบ่ ผู้เป็นพ่อเป็นแม่ที่นั่งอยู่นี่ก็คือกัน บางเทื่อสอนหลาย จ้ำจี้จ้ำไชหลาย เด็กน้อยสมัยนี้มันก็บ่อดบ่ทนคือรุ่นเฮาอะ บอกหลายสอนหลายมันเครียดซ้ำ หนหวยซ้ำ หนีซ้ำ แต่คันเฮาเฮ็ดให้เขาเบิ่ง อ่อย อ่อยแหน่ ย้องแหน่ ให้กำลังใจแหน่ ในคราวตักเตือนก็ตักเตือนโดยเหตุโดยผล เขาก็อาจจะคิดได้ดีได้ งานจั่งซี้คือกัน บ้านกุดโง้ง บ้านบก บ้านโพนข่า แถบๆ นี้ อาตมาเห็นญาติโยมบ่อยๆ มีโอกาสมาร่วมงาน เฮาเรียบร้อยงดงาม ส่วนหนึ่งก็เกิดจากครูบาอาจารย์ แม่นอีหลีอยู่ ครูบาอาจารย์เป็นจั่งใด ญาติโยมก็เป็นจั่งซั้น คำโบราณเพิ่นว่า เบิ่งวัดให้เบิ่งฐาน เบิ่งสมภารให้เบิ่งจั่วน้อย คันญาติโยมเรียบร้อย ฮู้ความ สงบเสงี่ยม มีสติสัมปชัญญะในการเป็นอยู่ มันก็บ่งบอกถึงว่าครูบาอาจารย์สอนมา แนะนำมา เป็นศิษย์มีครู คันคนดื้อคนแหก บ่เฮ็ดนำทำตามมันก็มีอยู่ แต่มันก็บ่หลายปานใด สู้จำนวนคนดีที่หลายกว่าบ่ได้ สังคมจั่งอยู่เย็นเป็นสุข อันนี้ก็คือเกิดจากการแสดงธรรมของครูบาอาจารย์ ญาติโยมเองแจกข้าวหาพ่อหาแม่ก็เฮ็ดด้วยอาการสงบ เพื่อเป็นแบบเป็นอย่างให้คนรุ่นหลัง ก็คือรุ่นก่อนๆ เพิ่นเฮ็ดมา ปู่ย่าตายาย แม้แต่งานก่อนๆ บ้านเฮาชุมชนเฮาเฮ็ดแบบนี้ เวลาฉันเพลครูบาอาจารย์ก็เต็มอาสน์สงฆ์ เวลาฟังเทศน์ครูบาอาจารย์ก็มานั่งฟังนำ ญาติโยมก็เต็มอยู่จั่งซี้ บางบ่อนที่อาตมามีโอกาสไปเนาะ พระบ่ค่อยมาฟังเด้ ยามฟังเทศน์จั่งซี้ พระบ่มา กะว่าใกล้สิจบ จั่งเข้ามา สวดมาติกา สวดมนต์เย็น มันจักเป็นแนวใด แต่ว่านี่ครูบาอาจารย์เฮาเพิ่นเป็นจั่งซี้ ญาติโยมก็จั่งเรียบร้อยจั่งซี้ ครูบาอาจารย์เพิ่นก็แสดงธรรมให้เบิ่ง เฮ็ดให้เบิ่ง ญาติโยมก็ได้เฮ็ดเป็นแบบเป็นอย่างแก่ลูกแก่หลาน จากรุ่นสู่รุ่น ดีก็ถ่ายทอดไปเรื่อยๆ เป็นมรดก ตัวคุณงามความดีเนี่ย มันเป็นมรดกที่ล้ำค่ากว่าแก้วแหวนเงินทองเป็นร้อยเท่าพันเท่า โยมคิดจั่งใด คันสมมุติว่าเฮามอบไฮ่มอบนา มอบแก้วแหวนเงินทองให้ลูกหลานผู้ละหมื่นล้านแสนล้าน แต่ว่าบ่ได้สอนคุณงามความดีเขา บ่ได้มอบมรดกที่มีศรัทธาต่อพระพุทธศาสนา ต่อบุญต่อกุศล บ่มอบมรดกโตที่ฮู้จักเสียสละ มรดกที่รักถิ่นฐานบ้านเกิด ความกตัญญูต่อผืนแผ่นดินเกิด ต่อพระศาสนา ต่อองค์พระมหากษัตริย์ ให้มันฝังอยู่ในใจของลูกของหลาน โยมสิบ่มีความสุขเด้ โยมอย่าเชื่อเด้อ โยมพิจารณาเบิ่ง คันเฮาให้แต่แก้วแหวนเงินทอง คือคนปัจจุบันนี่ส่งลูกเรียนหนังสือ ยากนำการเฮ็ดการเฮ็ดงาน ตื่นเช้าก็ไป ก็ต่างคนก็ต่างไป พ่อแม่ก็ไปทำงาน ลางเทื่อพ่อแม่ไปก่อนลูกสิตื่น เทื่อกลับมาลูกก็นอน โอกาสสิได้เว้ากัน ได้สนทนากัน ได้อบรมกัน ให้ความอบอุ่นกันบ่มี มีแต่เงินให้ ไปโรงเรียนมื้อละ 100 มื้อละหลายร้อย อยากได้หยังก็ได้ แต่คันลูกผู้มันบุญบ่หลาย ผู้บุญบ่หลาย มันเสีย คบเสพกับคนบ่ดี ใกล้ชิดกับคนบ่ดี คบปาประมิตร พ่อแม่ก็น้ำตาเช็ดหัวเข่า ทุกข์ปางตาย บ่น้อยเลยในประเทศไทยนี่ คิดเป็นเปอร์เซ็นต์นี่มันหลายแฮง นั่นคือแก้วแหวนเงินทอง ความรู้การศึกษาปริญญาตรีโทเอก มันยังบ่เป็นเครื่องรับประกันว่าสินำความสุขความร่มเย็นให้พ่อแม่ได้ แต่คันมรดกธรรม คือญาติโยมเฮ็ดกันมาจากรุ่นสู่รุ่น นอกจากพ่อแม่สิเป็นแบบอย่างที่ดี แนะนำพร่ำสอนตักเตือนเขาแล้ว ส่งเข้าวัดเข้าวา ได้บวชได้เรียนได้ศึกษา ศีลธรรมประจำจิตประจำใจก็คือมาจั่งซี้ ลูกหลานแม่นสิทุกข์ แม่นบ่ฉลาด แม่นบ่เก่ง แม่นสิยากจนแก้วแหวนเงินทอง แต่บ่ได้สร้างความทุกข์ความเดือดร้อน ให้พี่ให้น้อง ให้พ่อให้แม่ ให้สังคมรอบข้าง พ่อแม่ก็สำบายใจ คันยามเป็นบุญเป็นงาน ตีกันแตกอื้อ ถามว่าผู้ใดล่ะ คันว่าลูกผู้อื่น หลานผู้อื่น ไกลกันจักหน่อย นับสายเลือดไกลกันจักหน่อย เฮาก็ส่วงสำบายใจ นี่คือมอบมรดกศีลธรรมให้เขาเด้ มรดกคือศีล คือธรรม ความรับผิดชอบ ให้เขา เขาได้รับสิ่งนี้ไว้ในใจ พ่อแม่บ่เดือดร้อน ผู้หญิงก็ตาม ผู้ชายก็ตาม จะบ่สร้างปัญหา แต่คันให้แต่แก้วแหวนเงินทอง เดี๋ยวมีปัญหาอันนั้นอันนี้ พ่อแม่ก็กินบ่ได้ นอนบ่หลับ ตัวอย่างมีอยู่เต็มแผ่นดิน ในมื้อนี้ ญาติโยมทั้งหลายได้ทำหน้าที่ของความเป็นลูก ของความเป็นหลาน พระพุทธองค์เพิ่นว่าเพิ่นเลี้ยงมาเลี้ยงเพิ่นตอบ โยมก็เฮ็ด เลี้ยงกาย ให้ข้าวให้น้ำ เสื้อผ้าอาแพร เสื้อผ้าหน้าแพร เครื่องนุ่งของถือ บ้านอยู่อู่นอน เฮือนซานบ้านซอง สาดหมอน สิ่งใดสิเฮ็ดพ่อแม่ได้รับความสบาย ญาติโยมก็เฮ็ดมา เจ็บไข้ได้ป่วย ดูแลรักษา ตอบบุญแทนคุณเพิ่น คือเพิ่นกับเลี้ยงเฮา ยามเพิ่นล่วงลับไปแล้วก็ทำบุญอุทิศหาคือจั่งซี้ แม่นเฮาสิเฮ็ดดีปานใด เฮ็ดคักปานใด ญาติโยม มันก็บ่สามารถสิเทียบเท่ากับบุญคุณพ่อแม่ที่เฮ็ดไว้กับเฮาเด้ โยมลองคิดเบิ่ง กว่าเฮาสิใหญ่มาปานนี้ กว่าสิเช็ดก้นเจ้าของเองเป็นเนี่ย โย โยมจำได้บ่ว่าแม่เช็ดก้นให้เฮาจักเทื่อ แม่พ่อเช็ดขี้ให้เฮาจักเทื่อ นับบ่เป็น นับบ่ได้ เทื่อเฮาสิกินข้าวเองเป็น พ่อแม่ป้อนข้าวป้อนน้ำเฮา จักหมื่นคำ จักแสนคำ เฮาจั่งกินเองได้ ตั้งแต่เฮา คราวเฮากินบ่ได้ ป้อนนม เลือดในอกกลั่นเป็นน้ำนม ให้ลูกได้กิน นมแม่เฮ็ดให้ลูกฉลาด มีภูมิต้านทาน เห็นบ่ เลือดในอกกลั่นเป็นน้ำนมให้ลูกกิน คนสมัยก่อนเนี่ย เทื่อเฮาสิใหญ่มาได้แต่ละคนกินนมแม่หมด เพิ่นมีข้อสรุปเด้ เพิ่นว่าประมาณ 200 ลิตร แม่ออกเคยเห็นถังกิโลบ่ ถัง 200 ลิตร แม่ก็ผู้ส่ำนี้ล่ะ น้อยๆ หนึ่ง ห้าคนยัดลงถังนั่นก็บ่เต็ม แต่ว่านมมาแต่ไสล่ะบัดนี้ 200 ลิตร มันบ่แม่นเทื่อเดียวบัดนี้ เฮาพ่อแม่กินข้าวกินน้ำลงไปก็กลั่นเป็นเลือด เลือดกลั่นเป็นน้ำนม ลูกกว่าสิใหญ่มาได้แต่ละคนกินนมหมดผู้ละ 200 ลิตร ข้าวหมดจักเล้า เงินหมดจักแสน เช็ดขี้หมดเท่าใด ป้อนน้ำป้อนข้าว ยามเจ็บไข้ได้ป่วย อุ้มไปหาพ่อใหญ่นั่นพ่อใหญ่นี่นั่นเท่าใด ลูกนั่งอยู่นี่ มีจักคนที่ได้ป้อนข้าวป้อนน้ำพ่อแม่ ก็สิมีอยู่ในคราวเพิ่นเจ็บเพิ่นป่วย แต่ก็บ่ทันท่อเพิ่นป้อนเฮาดอก ยามพ่อแม่เจ็บไข้ได้ป่วย มีจักคนที่ได้เช็ดขี้เช็ดเหยี่ยวเพิ่น ผู้บางคนขี้เดียดซ้ำ ไปอยู่โรงพยาบาล พ่อแม่ซ่อยเหลือตนเองบ่ได้ ขี้เหยี่ยวออกมา เพิ่นเอิ้นพยาบาลพุ้นเด้ เป็นอยู่บ่บ้านโพนข่านี่ พยาบาล เพิ่นว่า ขี้อีกแล้ว เพิ่นว่า เจ้าของมานั่งอยู่ทางนอก ไปงุ้มดังพร้อม เพิ่นบ่คิดว่าเมื่อตอนเพิ่นขี้ใส่แม่นั่น ป้อนข้าวอยู่ดีๆ นะ แม่เอาข้าวยัดใส่ปากลูก เพิ่นขี้ใส่ขาเสย เป็นอยู่บ่ยาย เจ้าเป็นอยู่บ่แต่กี้ พ่อแม่บ่จ่มจักความ เหยี่ยวใส่ถ้วยแก้ว เหยี่ยวใส่ถ้วยป่น ซดกินเสย เบิ่งติล่ะเพิ่น เห็นพ่อแม่กินตำบักหุ่งอะ อยากกินนำ แอ่ว เพิ่นว่ามันเผ็ด กินบ่ได้ แอ่ว เฮ็ดจั่งใดบัดนี้ เอามาดูด ตักเอาตำบักหุ่งมาใส่ปาก ดูดซะก่อน เอาบักพริกออกให้มันจืด ดูดบักพริกให้จืด ดูดเกลือให้จืด ดูดปลาแดกให้จืด เอาขี้คำหมากตื่มใส่ ยัดใส่ปากลูก เห็นบ่ อาบน้ำอาบท่า เช็ดเนื้อเช็ดตัว ถูขี้ไคล หน้าฮ้อนๆ จั่งซี้ ว่าลูกหนาว ต้มน้ำอุ่นพุ้นเด้ ให้ลูกอาบ อาตมาก็อยากฮู้คือกันว่า ฮอดเวลาจั่งซี้ มีญาติโยมผู้เป็นลูกจักคน ที่ต้มน้ำให้พ่อแม่อาบ มีบ่ ต้มหัวสีไคใส่ใบบักขามนี่นะ แล้วก็ให้พ่อแม่อาบนี่นะ อุ่นๆ นี่นะ มื้อวานอาตมาไปฉันจังหันเมืองอุบล ไปเห็นว่ะ โอ้ เขาเฮ็ดดีอยู่เด้ ต้มหัวสีไคใส่ใบบักขาม น้ำอุ่นๆ เอาผ้าจุ่ม เอาผ้าจุ่มแล้วก็เช็ดแต่หัวบัดนี้ กำใส่หัว เช็ดหัว เช็ดศพ เช็ดเอิก เช็ดปีก เช็ดขาให้ไก่ พ่อมันตินั่น แม่นบ่ แสดงว่าหมอนั่นพ่อมันคือไก่ตีเลี้ยงมันมา พ่อแม่หนาวก็ซ่างลาว ใหญ่พอแฮงแล้วล่ะ เพิ่นว่าติเนาะ โอ้ย ซุมไก่ตีกางมุ้งให้พร้อม ห่มผ้าห่มให้พร้อม ลูกจักคนหนาวๆ ส่ำมื้อวานมื้อก่อนนี่ กางมุ้งห่มผ้าห่มให้พ่อแม่นี่ เอ้า โอ้ มันบ่สู้ไก่เด้อ หมู่เจ้าอย่าว่าหมู่เจ้าคักเด้อยาย ดีบ่ดีพ่อแม่ตายนี่เขาบ่ให้นำส่ำไก่เขาส่ำเด้ เจ้าอย่าว่าเจ้าคักเด้ คันจั่งซั้นท่านฟ้าวแบ่งนาเป็นเด็ดขาด อย่าไปโอน ลูกนี่บางเทื่ออาตมาเป็นตาซัง ตาซัง หมายถึงผู้เป็นตาซังดอกหวา ขี่รถแล่นไปนำทางไปเทศน์บ่อนหั้นบ่อนนี่ อาตมาคนคิดจอกหลอกแจกแหลก คันมันถืกผู้ใดก็ขออภัยเด้อ มันบ่ถืกโยมดอก ถืกผู้มันเป็นตาซังอีกคือกัน ไปเห็นติดป้ายข้างทาง ขายด่วน เพิ่นว่า บอกเบอร์โทรไว้พร้อม ย้านเขาถามหายากแหม โอ้ ขออภัยเด้อ คันถืกผู้ใดแหม โยมคิดเบิ่งคักๆ นาไฮ่นั่นกว่าเจ้าของสิบังอาจมาประกาศขายเนี่ย หมู่เจ้าว่าขวนหักจักดวง ผู้เพิ่นไปถางป่า ผู้มาขุด ขุดก้นซาวนั่นแหม ขวนหมดจักดวง มีดโต้หมดจักดวง มีดปาขอหมดจักดวง เสียมหมดจักดวง ถางแล้วก็จูด จูดแล้วก็ก่น ปีนี้ได้ตอสองตอ ปีหน้าขุดใหม่ได้อีกตอสองตอ 3 ปี 4 ปีจั่งไถได้ เฮ็ดมาเรื่อยๆ จากที่สาธารณะไล่มา ไล่มา เทื่อสิเป็น น.ส. 3 เทื่อสิเป็นโฉนด ผ่านมาจักรุ่นจักเส้นคน บัดมาฮอดของเพิ่น โอ้ ไปประกาศขายปานของเจ้าของเว้ย โอ้ ประกาศขายแล้วมาหยังบัดนี้ ซื้อรถด้วย ซื้อรถยนต์ ซื้อมอเตอร์ไซค์ ซื้อโทรศัพท์ มันจั่งชนเสาไฟฟ้าตายดูหั้นแหม มันจั่งขวมดูหั้นแหม แม่นบ่แม่นบ่ฮู้เด้ อาตมาคิดเอาเองดอกตัวนี้ คิดเบิ่งคักเด้ ความกตัญญูกตเวทีนี่คัก บ่ผิดดอก คันขายนาพ่อนาแม่ที่มันได้ราคาสูง อย่างมันใกล้ทางเนี่ย ขายแล้วไปซื้อบ่อนใหม่ที่มันได้หลายกว่าเก่า ได้ผืนนาหลายกว่าเก่า เฮ็ดบุญหาเพิ่นแล้วก็จุดธูปจุดเทียนบอกเพิ่นแหน่ ก่อนสิขายอย่าเฮ็ดคือของเจ้าของหลาย มันบ่เจริญแหม นี่คือสังคมที่มันกำลังเปลี่ยนไป พระพุทธเจ้าเพิ่นบอกว่าเพิ่นเลี้ยงมาแล้วเลี้ยงเพิ่นตอบ เฮ็ดเวียกเฮ็ดงานส่วนเพิ่นแทนเพิ่น งานพ่องานแม่ ให้เฮ็ด อย่าให้เพิ่นเว้ายากหลาย ปลุกบักหล้าแล้วก็แล้ว ปลุกอีนางแล้วก็แล้ว ลุกขึ้นมาแต่สิไปเฮ็ดเวียก บ่ ขี่มอเตอร์ไซค์หนีเข้าศรีสะเกษพุ้นเสย พ่อแม่เฮ็ดเวียก หน้าดำ ตากแดด หลังขดหลังโข ปากกัดตีนยัน บ่าแบกหลังหนุน ลูกสาวลูกชายเพิ่นเฮ็ดจั่งใด ขี่มอเตอร์ไซค์เล่น คันลูกผู้ชายบัดนี้ ถือกีตาร์ฮ้าง ย่างเลาะบ่อนหั้นบ่อนนี้ น้ำก็บ่อาบบัดนี้ คือหลาย คันลูกผู้สาวก็นอนเอเล่เอเล่ ย้ายจากเตียงนี้ไปนอนเตียงนั้น หยิบโทรศัพท์ขึ้นมาก็ก้มหน้าโกซูอยู่ โอ้ย แต่มันเจริญหลายคักจังวะ เฮ็ดก็เฮ็ดติ มันเป็นเรื่องของหมู่เจ้า เพิ่นว่า ข้อยมีหน้าที่ขอเงิน ขอบ่ได้พุ้นเด้ เพิ่นสิขู่ไปกรุงเทพฯ เพิ่นว่า สิบ่มา ปานว่าสิไปรอด เบิ่งพอปานนั้น บ้านโพนข่าสิเก่งอยู่ก็บ่จัก แต่ทางบ้านโพนขาวนี่บ่เก่งแน่นอนโยม บ่เก่ง บ่คือ มันบ่เป็นชาติ ขี้คร้านก็พ่องนั้น เฮ็ดหยังก็บ่เป็นพ่องนั้น ไคแน่แต่โทรศัพท์เท่านั้นล่ะ กับขี่มอเตอร์ไซค์เลาะแม่นของเขา อันนี้พระพุทธเจ้าเพิ่นบอกว่า ให้เฮ็ดเวียกเฮ็ดงานส่วนพ่อส่วนแม่แทนเพิ่นตางเพิ่น ดำรงวงศ์ตระกูลบ่ให้ตกต่ำ นามสกุล มูลตระกูลนี่ บ่แม่นจับฉลากได้เด้ บุตรวงศ์ก็คือกัน ศรีละเสานี่ก็คือกัน บุญลุนี่ก็คือกัน เพิ่นก็ว่าม่วนของเพิ่นได้รักษาจากรุ่นสู่รุ่น จากทวดสู่ปู่ จากปู่สู่พ่อมาฮอดเฮานี่ ต้องรักษานามสกุลนี่ อย่าให้เขาดูถูกดูแคลน ผู้หญิงคือกัน ผู้ชายคือกัน อย่าเอานามสกุลนี้ไปอยู่ในบัญชีคุก มีอยู่บ่ อย่าเอานามสกุลนี้ให้ตำรวจไล่จับ คันมีความกตัญญูอย่างเดียว มันสิบ่มีสิ่งเหล่านี้ ดำรงวงศ์ตระกูล รักษาวงศ์ตระกูลบ่ให้ตกต่ำ ทำตนให้สมควรแก่การรับทรัพย์มรดก ก็คือว่าบางหั้น คันมัวเล่น มัวกิน มัวสนุกสนานเพลิดเพลิน บ่เห็นแก่ความเหน็ดเหนื่อยเมื่อยล้า บ่มีความกตัญญูต่อพ่อต่อแม่ มันก็บ่สมควรแก่การรับทรัพย์มรดก ในคราวที่เพิ่นล่วงลับไปแล้วก็ทำบุญอุทิศหา ทำบุญอุทิศให้ คือญาติโยมพากันเฮ็ดพากันทำอยู่นี่ มันเป็นเครื่องบ่งบอกว่าเฮาเป็นคนดี มีความกตัญญูกตเวที ฮู้บุญคุณที่พ่อแม่เพิ่นเฮ็ดเพิ่นทำกับเฮามาก่อน แล้วก็หาทางตอบแทน เฮาเฮ็ดอยู่นี่มันสิเกื้อกูลทั้งหมด ทั้งบ้าน ทั้งสังคม ทั้งวัดวา ทั้งศาสนา บ่แม่นเล่นๆ เด้ อีกอย่างหนึ่งที่อาตมาอยากเว้ากับญาติกับโยมจักหน่อยหนึ่ง ชีวิตเฮาเนี่ย มันมีค่าหลาย เป็นสิ่งสำคัญที่สุด มีค่าที่สุด แต่คันคนบ่เห็นคุณค่าของชีวิต ก็สิกิน เล่น ม่วนงัน สนุกสนาน ตามใจเจ้าของ หลวงปู่เพิ่นบอกว่า ตามใจตัวชั่วจัญไร เพิ่นว่า แม่นหรือบ่ก็บ่จัก หลวงปู่บุญเสริมวัดหนองน้ำเต้า ตามใจตัวชั่วจัญไร คันบ่ตามใจเจ้าของฝืนไว้กำไร เพิ่น คันฝืนใจเจ้าของไว้ มันสิเป็นกำไรแน่นอน เพราะว่าตามใจน้ำสิไหลลง ตามฮ่อมบ่ฮ่อนไหล กอดขึ้นเวียนเกี้ยวสู่ดอย คนคิดดีมีอยู่ แต่มันหากน้อยๆ เทื่อสิคิดดีได้ เพราะว่ากิเลสเป็นเจ้าเรือน พาเฮาโลภ พาเฮาโกรธ พาเฮาหลง พาเฮาอิจฉาริษยา อาฆาตจองเวร เอารัดเอาเปรียบ กดขี่ข่มเหง เว้าพื้นนินทา ใส่ร้ายป้ายสีคนอื่น แม่นเพิ่นหมดเลย ใจมันพาเป็น คันเฮาบ่มีสติยับยั้ง บ่มีปัญญารักษาตน ก็สิตามใจเจ้าของ อยากเว้าหยังก็เว้า อยากเฮ็ดหยังก็เฮ็ด ตามใจเจ้าของ ก็สิมีแต่ทางตกต่ำไปเรื่อย จั่งซั้นการภาวนา การประพฤติปฏิบัติ มันจั่งเป็นการฝืนคือกันกับการทดไว้ ทดน้ำ บ่ให้มันไหลลงต่ำ การได้ฟังเทศน์ฟังธรรม เข้าหาครูบาอาจารย์ คบบัณฑิต คบผู้ฮู้ คบนักบวช คบกัลยาณมิตร จะเป็นสิ่งกั้นบ่ให้เฮาตกไปในทางที่ชั่ว เพราะว่าเฮาได้คบกัลยาณมิตร ก็สิได้ฟังสิ่งที่ถูกต้อง ในการได้ฟังสิ่งที่ถูกต้อง เฮาก็สินำมาขบคิดมาใคร่ครวญ ในเมื่อได้ขบคิดใคร่ครวญโยนิโสมนสิการ ความบ่ประมาทมันก็ตามมา พระพุทธเจ้าเพิ่นบอกว่ากัลยาณมิตรเป็นทั้งหมดของพรหมจรรย์ แม่ออกพ่อออก การที่เฮามีกัลยาณมิตรนั่น มันจะเป็นทั้งหมดของพรหมจรรย์ ในบทมงคลสูตร จักหน่อยครูบาอาจารย์เพิ่นก็สิเจริญพระพุทธมนต์หรือสวดมนต์นะ เว้นอเสวนานี่ เว้นจากการคบคนพาล แล้วก็คบบัณฑิต มันเป็นมงคล เฮามาจั่งซี้ก็มีแต่บัณฑิต บัณฑิตในที่นี้อาจสิบ่มีปริญญานำหน้า บ่มีบัตรกระดาษรับประกัน แต่ว่าอายชั่วกลัวบาป เชื่อว่าบาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์มี เฮ็ดดีก็ย่อมได้รับผลดีจริง เฮ็ดชั่วก็ย่อมได้รับผลชั่วจริง เชื่อมั่นใจว่าทุกสิ่งทุกอย่างเกิดจากเหตุ เพราะสิ่งนี้มีสิ่งนี้จึงมี หว่านพืชเช่นไรก็ได้ผลเช่นนั้น มันอาจสิบ่ม่วน ในตอนต้นๆ อาจจะฝืนใจจักหน่อย แต่คันเฮาเพียรเฮ็ดเพียรทำ ได้ฮู้จักรสชาติของธรรมะ มันสิดื่มด่ำ มันสิพอใจ มันสิยินดี จะเห็นว่าอิหยังในโลกเนี่ย บ่มีคุณ มีค่า มีประโยชน์ ต่อชีวิตจิตวิญญาณของเฮาเกินกว่าธรรมะคำสั่งสอนของพระพุทธเจ้า อาตมาก็เชื่อว่าญาติโยมหลายๆ คนมีความรู้สึกจั่งซี้ ธรรมะเฮ็ดให้เฮาได้เกิดความสงบร่มเย็นในใจ เกิดความเอิบอิ่มในใจ เกิดความรู้สึกว่าเฮาปลอดภัย คือกับเฮาได้สมบัติ ได้มรดก ได้กำไรจากการเกิดมาเป็นมนุษย์ในชีวิตนี้ คันเฮาได้เฮ็ดได้ทำ ได้ศึกษาและปฏิบัติตามธรรมจักหน่อย สิเห็นคุณค่าของชีวิต ผู้เอาคักๆ เก่งคักๆ เนี่ย มื้อนี้จริงๆ อาตมาว่าคันมีโอกาสไปทันก็จะไป แต่ก็สิไปบ่ทันแล้ว ยายผู้หนึ่ง อยู่อำเภอปางกู่ เสียชีวิตวางมื้อวันจันทร์ คืนวันอาทิตย์นั่นล่ะ ค่อนแจ้ง เพิ่นเป็นโรคผู้เฒ่าเนาะ 89 ปี 7 เดือนกว่าๆ เจ็บป่วยมา แต่ว่าแม่ใหญ่ลาวปง ได้ข้อมูลมื้อคืนเพิ่มเติม อาตมาไปเทศน์ ผัวไปมีเมียใหม่ ตั้งแต่สมัยก่อนพู้นดอก ยายลาวบ่เครียดจักหน่อย เป็นเรื่องของพ่อ เพิ่นว่า เมียใหม่ออกลูก เอาลูกเมียใหม่มาเลี้ยงพร้อม เลี้ยงซ่ากันกับลูกเจ้าของ ลูกเพิ่นยืนยันเลยว่า แม่บ่เคยมีอาการบ่พอใจกับลูกของเมียใหม่เลย ฮักท่อกัน ให้ข้าวให้น้ำ แบ่งปูแบ่งปลา บ่ายข้าวแบ่ง ท่อกันหมด จนฮอดวาระนี้ ยายลาวก็เข้าวัดปฏิบัติธรรม ฟังเทศน์ฟังธรรม เดินจงกรม นั่งสมาธิ หม่องเป็นตางึด ลาวสวดปาฏิโมกข์ได้อะ โยมแม่ออกสวดปาฏิโมกข์ พระได้เนาะ อาตมาจักสิมุดปูนมันก็มุดบ่ลง ลาวคักกว่าอาตมาโยม เป็นจั่งใดบัดนี้ บัดเจ็บไข้ได้ป่วย ลูกหลานว่า ให้ย่าให้ยายอยู่อีกเด้อ อยู่โดนๆ มันโดนแล้ว อยู่นำลูกนำหลานอีกจักหน่อย อยู่นำกันมาโดนแล้วตั๊ว มื้อนั้นอาตมาไปเยี่ยม จะไปเทศน์ทางนั้นพอดี ลูกชายเพิ่นเป็นหมอ เพิ่นได้ยินข่าว เพิ่นเลยว่า อาจารย์ไปเยี่ยมยายเนี่ย เพิ่นว่า ยายลาวก็นอน บัดพอแต่ฮู้ว่าสิไป เสียงรถอาตมาเข้าไป ลาวลุก ยายน่ะลุกขึ้นมานั่ง พออาตมาเข้าไปในเฮือน ไปนั่งลง ยายก็กราบ กราบได้เทื่อเดียวเท่านั้นดอกหวา กราบแล้วก็ล้มลงทางตะแคง นอน มันนั่งบ่ได้ มันเวียนหัว นอนก็ยกมือไหว้ เว้าสนทนาธรรมก็ตอบโต้กันได้ จำได้หมดลูกหลานส่ำนี่ มันซื่อหยัง 93 ปี ลูกเจ็ดคน แปดคน โยมพ่อออกแม่ออกว่า หลานสิหลายปานใด ยายลาวจำได้หมดว่าหลานผู้นี้มันซื่อจั่งใด เป็นผู้ใด ผ้าบ่ทันนุ่งลาวก็จำได้ นั่นคือสติ ภาวนาตลอด ธรรมะลาวก็ฮู้คือส่ำกับครูบา อันใดเป็นอันใด โตหม่องคักคือโตลาวทำสมาธิอยู่ตลอด เจริญสติอยู่ตลอด หม่องนี้หม่องอาตมาว่าเป็นตาสู้ลาวบ่ได้อะ บัดมื้อสิตายลาวกินข้าว กินข้าวปกติ กินข้าวสามเวลา เช้า เที่ยง ค่ำ ก่อนนอน แต่ว่าก่อนนอนนั่นกลืนยากจักหน่อย ลูกหลานก็เลยบดให้ กินข้าว ก็เว้าดีๆ อยู่ แต่ว่าลูกเพิ่นก็ว่าความหนึ่ง ย่า เพิ่นว่า คันมันบ่เป็นจั่งใด ก็ถ่าแหน่เด้อ หลานกำลังมา หลานสาวเพิ่นผู้หนึ่งเรียนจุฬาลงกรณ์ กำลังขึ้นรถมา ถ่าหลานแหน่ ยายเพิ่นว่า โอ้ย สิถ่าเฮ็ดหยัง เพิ่นว่า เว้าดีๆ เด้ จากนั้นก็นอน ลูกเต้าเหล่าหลานก็อยู่นำ เพิ่นว่ามาเสียชีวิตตอนประมาณตี 4 หมดลม ลูกเป็นหมอสองคน สามกับหลานก็เป็นหมอ เขาก็จับเบิ่งชีพจร ตรวจเบิ่ง นั่นคือตายแน่ๆ แต่หม่องมันแปลกบัดนี้ ยายอุ่น มันบ่เย็น หม่องคักหลายนั่น ยายเลียนแบบพระพุทธเจ้า ท่าตายเพิ่นนั่นแหม นอนตะแคงข้างขวา เอามือไว้แก้ม มิด อยู่ท่านี้ ตายท่านี้ มื้อเช้าลูกชายเพิ่นเป็นหมอนี่โทรมาหา อาจารย์ เพิ่นว่า สิเฮ็ดจั่งใดนอ ห่ากะละบางเทื่อเนี่ย บัดสิเอาไปป่า ห่ากะละยายยังอุ่นอยู่คือเก่า เฮ็ดจั่งใด ก็เบิ่งซะก่อน ให้ฮอดยามนั้นก่อน คือตั้งแต่ตี 4 เศษๆ มา จนฮอดเกือบ 5 โมงเช้า สิเอาเข้าโลงนี่ ยายบ่แข็ง โตก็อุ่น หลานสาวทำงานในห้องชันสูตรพลิกศพ มันบ่เข้าในทฤษฎีเลย คนตายทุกคนมันเย็น ลูกชายก็เป็นหมอ สองคนน่ะ มันบ่เคยมีอาการแบบนี้ในโลกมนุษย์ที่คนตายบ่มีผู้ใดสิอุ่น อันนี้อุ่นๆ แล้วก็บ่แข็ง อาตมาก็เลยว่า จักประมาณ 3 โมงเนี่ย แต่เพิ่นบ่ฉีดยาดอก เพิ่นปรึกษาอาตมามื้อนั้น อาตมาก็ว่าอย่าฉีดเด้อ เอาปล่อยไว้ซะก่อน เบิ่งซะก่อน แต่ว่าเพิ่นก็บ่แน่ใจ เพราะว่าหลายคนอยู่กับบ้านกับเมือง ก็เลยเอาโลงเย็นมาใส่ แต่มันเย็นอยู่ข้างนอก เย็นอยู่ข้างล่าง อาตมาก็เลยว่าจัก 3 โมง 4 โมงก็ลองถอดไฟเบิ่ง ไฟฟ้าเฮ็ดให้เกิดความเย็น เฮาอาจจะเปิดเบิ่งก็ได้ คันฮอดเวลานั้น ยังเป็นอยู่คือเก่า ห้วย มันก็เว้ายากแล้ว ว่าซั่นดอก คันมันเย็นหรือแข็ง ก็เป็นไปตามชาวบ้าน ตามประเพณี บ่ต้องคิดหยัง อันนี้ก็คือตัวอย่าง อาตมานึกถึงคำสอนของพระพุทธเจ้า ลาวสิคืนมาหรือบ่คืนมานั่น อันนั้นก็บ่แม่นเรื่องสำคัญดอก แต่ว่าเรื่องสำคัญที่สุดนั่น เฮ็ดให้นึกถึงคำสอนของพระพุทธเจ้า พระพุทธองค์เพิ่นว่าคนที่ทำคุณงามความดี สร้างบุญสร้างกุศลไว้เนืองๆ ชื่อเสียงอันดีฟุ้งขจรไปไกล เห็นบ่ อาตมานำมาเล่านี่ ก็นี่คือชื่อเสียงลาวนำมาเล่าเนี่ย ฟุ้งขจรไปไกล คนดีย่อมคบหา เป็นที่รักของมนุษย์และเทวดา แกล้วกล้าในทิศทั้งปวง มีสติมั่นคง บ่หลงลืมสติตาย ว่าซั่นไป ตายแล้วไปสู่สุคติโลกสวรรค์ ยายมีสติมั่นอีหลี บ่หลงบ่ลืม นอนก็นอนคือพระพุทธเจ้านิพพานนี่มันเถาะ หม่องสำคัญที่สุดคือลูก เพิ่นเฮ็ดคือกับงานศพโยมแม่อาตมา อาตมาก็บ่บอกผู้ใด บ่มีการ์ด บ่มีหยัง แต่คนจักมาแต่ไส อันนี้คือกัน การ์ดก็บ่บอก อิหยังก็บ่เฮ็ด แต่ว่าคนก็หลายหลาย ตอนสิเอาออกป่า เว้ากันมื้อคืน เพิ่นก็ว่าสิเฮ็ดง่ายๆ เทศน์ก็บ่เทศน์ดอก เทศน์เอาเทื่อเดียวแต่มื้อคืน แล้วลูกหลานก็สิบ่มีบวช สิบ่เอาลูกหลานมาเล่นละคร นุ่งขาวห่มขาว จูง โยมหมอสุทัศน์เพิ่นว่า บ่หาญเฮ็ดดอกอาจารย์ เพิ่นว่า มีแต่แม่จูงพวกผม จูงพวกผมเข้าวัดเข้าวา หาศีลหาธรรม บัดยามแม่เป็นจั่งซี้ จากไปจั่งซี้ ใส่พวกผมมาจูงเพิ่น เอาลูกเอาหลานมาโกนหัวจูงเพิ่น บ่หาญเฮ็ด เบิ่งติ สอนลูกเป็นคนดีหมด ผู้หนึ่งเป็นครู สองผัวเมีย ลูกชายกับลูกใภ้ เฮ็ดมาตลอด อยู่วัดโนนกุลมอะ คันยามมาวันอาทิตย์ เพิ่นสิมีผ้าถูพื้นนี่ ผ้าใส่ไม้มอบ เขาเอิ้นมอบ หรือมอก อิหยังกันเนาะ ก็บ่ได้ฮู้จัก ตัวถูพื้นนี่นะ หลังจากกินข้าวกินน้ำแล้ว เพิ่นก็ขึ้นไปถูศาลาอบรม ถู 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 ถูแล้ว ผ้ามันดำ เพิ่นสิเอาเมือกลับไปโรงพยาบาลยางซุม เอาตัวซักมาจากบ้านชุดใหม่ใส่ม็อบไว้ ให้พระถู ฮอดมื้อวันอาทิตย์เพิ่นเอาตัวจากบ้านมาเปลี่ยนไป ก็หมุนเวียนอยู่จั่งซี้ คันในเวลาที่ทางวัดมีงานอบรม เพิ่นว่างเวลาใด สิมาทันที เกิบของผู้เข้าอบรมสิเป็นเกิบนักเรียน เกิบครู เกิบหมอ เกิบตำรวจก็ตาม คันเพิ่นมาเห็นมันบ่เรียบร้อย เพิ่นก็สิจัดเกิบให้เรียบร้อย ล้างห้องน้ำห้องท่าแล้ว นั่งสมาธิ 5 นาที 10 นาที คันมีเวลา ก็กลับไปทำงาน อันนี้คือมรดกจากแม่ เพิ่นบอกว่าแม่จูงพวกผมจนฮู้บาปฮู้บุญ ฮู้จักดี ฮู้จักบ่ดี ปานนี้บ่บังอาจสิพากันเฮ็ดจั่งซั้นดอก อันนี้ที่เล่าให้ฟังก็หมายความว่า ตัวอย่างของคนที่ปฏิบัติตามธรรม ยึดเอาคำสอนของพระพุทธเจ้า มาเป็นกรอบเป็นครรลองในการดำเนินชีวิตมันมีอยู่ แล้วก็ธรรมรักษาผู้ประพฤติธรรม บ่ให้ตกไปในทางที่ชั่ว ธัมโม หเว รักขติ ธัมมจาริง ธรรมแลย่อมรักษาผู้ประพฤติธรรมอยู่เป็นนิจ หมู่เฮาคือกันญาติโยม ที่เฮ็ดจั่งซี้ พาพี่พาน้อง พาลูกพาหลาน พาพ่อพาแม่ สร้างกองบุญกองกุศล โยมผู้เป็นเจ้าภาพ เตินพี่เตินน้องมาเฮ็ดบุญอุทิศ ไปถึงโยมแม่ใหญ่ศรี ก็ย้อนว่าเฮาฮักพ่อฮักแม่ มีความกตัญญูต่อยาย บุญนั่นเป็นที่เพิ่งเป็นที่ปรารถนาของสรรพสัตว์ทุกๆชีวิต ของจิตทุกดวง ปุญญานิ ปรโลกัสมิง ปัตติฏฐา โหนติ ปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลาย ในโลกนี้ในโลกหน้า พร้อมทั้งโลกต่อๆไป แก้วแหวนเงินทอง ดินดอนตอนหญ้า ลูกเต้าเหล่าหลาน สามีภรรยา ยศถาบรรดาศักดิ์ ญาติมิตรและบริวาร บ่แม่นที่เพิ่งอันเกษม บ่แม่นที่เพิ่งอันถาวร บ่แม่นที่เพิ่งอันนั้นมั่นคง บ่สามารถสิติดตามไปคุ้มครองรักษาเฮาได้ คือกับบุญ บุญนั่น ปัจจุบันคันผู้ใดสร้างบุญ มีบุญในจิตในใจ อยู่ในโลกนี้ก็มีความสุข มีความสุขกายสำบายใจ แม่นสิจากโลกนี้ไป ก็ไปสู่สุคติ อยู่ในสุคติตามเหตุตามปัจจัยหมดเวลา จากสุคติกลับมาเกิดเป็นมนุษย์อีกเทื่อ อำนาจของบุญ เศษบุญที่ตามมา เฮ็ดให้เกิดอวัยวะสมบูรณ์ นิ้วมือครบ นิ้วมือครบ 10 นิ้ว แม่ออกว่ามันเป็นแนวใด คันถ้ามือมีเก้านิ้ว อยากอายคนบ่ เวลาไหว้พระก็เสี้ยง พอซ่อนในกระเป๋าก็ซ่อน พอเอาผ้าปิดก็ปิด อันนี้มันขาดเด้ คันถ้ามันเกินล่ะบัดนี้ บ้านเขามีนิ้วมือ 10 นิ้ว เจ้าของมี 11 นิ้ว เจ้าก็สิเสี้ยงอีกคือเก่า คือว่ามันได้กำไรซั่นบ่ บ่มีผู้ใดเอา อวัยวะครบถ้วนสมบูรณ์คือเพิ่น แม้แต่นิ้วมือมีคือกัน แม่ออก นั่งใกล้ๆกัน เหยียดนิ้วมือใส่กันเบิ่ง มันคือกันบ่ บ่คือเด้ ผู้มีบุญหลายนิ้วมือก็สิเป็นอีกอย่างหนึ่ง จะบ่คือหมู่ดอก ว่าซั่นพระพุทธเจ้าเขาสิบ่ทำนายมหาปุริสลักษณะ 32 ประการบ่ นิ้วมือก็ต่าง นิ้วตีนก็ต่าง ส้นน่องก็ต่าง ฝ่าเท้าก็ต่าง ตั้งแต่ฝ่าตีนไป ภาษาเฮานี่ ตั้งแต่ฝ่าตีนจนฮอดผม บ่คือเฮาจักอย่าง มีคือกัน แต่มันบ่คือกัน มันงามกว่ากัน สมบูรณ์กว่ากัน ฝ่าเท้านี่เต็ม บ่เว้าๆ แหว่งๆ คือฮอยเฮาเด้ อันเฮานี่ไปย่างมันเป็น เขาจนฮู้ว่าฮอยไผเป็นฮอยไผเนาะ แต่ว่าฮอยพระพุทธเจ้านี่เต็มเสมอ ส้นน่องก็ยาว ตุ่มข้องก็สูง ตีน ขานี่สิกลม งาม แขนจั่งซี้ก็สิกลม ต่างกัน อันนั้นคือบุญ คนมีบุญก็จะมีหยังที่แตกต่างกว่าหมู่ ดีกว่าหมู่ งดงามกว่าหมู่ จั่งซั้นจั่งว่าบุญมันเป็นที่เพิ่ง คันบุญหลาย เกิดมางามพร้อม ผู้หญิงก็ตาม ผู้ชายก็ตาม เป็นคนงาม อวัยวะครบถ้วนสมบูรณ์ หน้าตาผิวพรรณสูงต่ำดำขาว สติปัญญาเฉลียวฉลาด ฐานะก็ดี โรคภัยไข้เจ็บน้อย อายุยืน อันนี้คืออำนาจของบุญ ด้วยเหตุนี้เฮามีความกตัญญูต่อพ่อต่อแม่ผู้มีพระคุณ ที่เพิ่นล่วงลับจากไป เพิ่นหมดโอกาสที่สิเพิ่มเติมด้วยบุญด้วยกุศลส่วนนั้น เฮาผู้เป็นลูกเป็นหลานมีความกตัญญูฮู้คุณ ก็จั่งเฮ็ดบุญอุทิศไปหา เพราะว่าทุกคนต้องการ ทุกคนอยากได้ แม้ว่าสิล้มหายตายจากไปแล้วก็ตาม หากดวงจิตวิญญาณสามารถรับรู้รับทราบได้ ก็ย่อมอนุโมทนาสาธุ รับเอาบุญที่ลูกหลานได้สร้างได้ทำ ในเมื่ออนุโมทนารับบุญ ก็คือรับเงินจากลูกจากหลานที่เขาส่งมาให้ ทางธนานัตก็ตาม ทางบัญชีธนาคารก็ตาม ส่งมาให้ได้รับก็ย่อมมีกินมีใช้ เฮ็ดให้เจ้าของมีความสุขขึ้น สำบายขึ้น บุญกุศลก็เช่นกัน ในเมื่อพ่อแม่ปู่ย่าตายายผู้มีพระคุณเพิ่นล่วงลับจากไป ลูกเต้าเหล่าหลานผู้มีความกตัญญูฮู้คุณ ผู้มีคุณงามความดี เจือจานอยู่ในจิตในใจก็เฮ็ด ก็คือญาติโยมเฮ็ด ทานก็เฮ็ด ศีลก็รักษา ภาวนาก็พากเพียร อ่อนน้อมถ่อมตนก็กระทำ ขวนขวายในกิจที่ชอบก็ซ่อยกันเฮ็ด อุทิศส่วนบุญ อนุโมทนาบุญ ฟังเทศน์ฟังธรรม ทำความเห็นให้ถูกต้องถูกตรง เชื่อมั่นลงไปในใจว่า บาปมีจริงๆ บุญมีจริงๆ ชาติหน้าชาติก่อนนรกสวรรค์ก็มีจริง เฮ็ดดีก็ย่อมได้รับผลดีจริง แม่ออกมั่นใจเด้ บ่มีดอกเฮ็ดดีสิชั่วนี่บ่มี เฮ็ดดีเขาเว้าพื้น มันบ่ได้ชั่วเด้ เฮ็ดดีเขาดูถูก มันบ่ได้ชั่วเด้ เฮ็ดดีถูกปรับไหมใส่โทษ มันก็บ่ได้ชั่วเด้ ดีมันยังดีอยู่คือเก่า แต่นั่นเป็นเรื่องราวของบาปของกรรมของวิบาก